유부가 양파에게 말합니다. 오늘은 너의 단양이 필요해. 냄비에 양파를 펼칩니다. 씩 조용한 기름 소리를 들으며 천천히 캐러멜라이즈해요. 양파를 살짝 밀고 유부를 넣어 4단에서 사각 소리가 날 만큼만 익혀줍니다. 간장 1.2t, 설탕 0.5t, 물 1t, 참기름 조금 넣어주고요. 3단으로 낮추고 한 번만 뒤집어 바스락 소리를 느껴주세요. 불을 끄고 재료를 밥 위로 천천히 올립니다. 또르르 흐르는 소스가 윤기를 더해요. 깨가 톡 떨어지면 잔열에서 김이 부드럽게 올라옵니다. 양파가 속삭여요. 이제 충분히 데워졌다고.